구구가가. 어이 일로와. 어딨지? 아이씨. 아 어딨노. 야 비켜. 아이 주민들 비켜. 꼼짝마. 비켜. 오케이 죽여버리고. 오 생각도 좋은데 왜 이렇게 약하냐 너. 여기 어디야? 난 지하로 숨겠다. 이제면 텔레포트 꺼야 돼. 둘 다 꺼야 되고. 텔레포트 재미없어. 야 텔레포트 하지 말라고. 아니 나 그럼 나 저거 맨바닥에서 죽는데 그럼 어떡하라고? 일로 와. 우리 동네는 밤마다 울리. 오 데미지 센데. 아 근데 나 이거 리스폰에 설정을 해놔야 돼. 해봐 이거. 야 여기 침대 있는데 여기다 설정해놔. 아 텔레포트 꺼놨지. 야 걔 됐어. 응? 내가 운영자를 바꿔놨네. 이게 지금 무슨 소리야? 됐어요. 됐어. 야 여기다 찍어. 어디? 여기 그 역 들어가면 침대 있거든요. 거기다 찍어. 야 근데 이거 뭐 생각보다 좋은데? 너 네더라이트가 더 안 좋은 것 같아 내 생각에는. 근데 어딨어? 뭐야? 근데 저기 안에 있잖아. 역. 여기다. 거기 주민들이잖아. 우리 시작. 야 준비만 맨날 준비 타령만 하고 경고 사령 날려. 타령 그치? 시작부터 저기다. 어이 우리 동네는 밤마다 울려 친구. 컴온 형제 아이 뭐야 이거다. 오 데미지 나나나나. 어떤데? 오 센데. 나 우리 렉 걸려. 나 렉 걸려. 오우 쉣. 야 잠깐만. 잠깐만. 아이고 잠깐만. 아 어떻게 이거. 우리가 이거 고지를. 잠깐만. 오 뒤에서 총탄이 날라온다. 야, 일단 국회로 가야겠어. 어이. 개영문이 온다. 뭐야 연어 뭐야? 연어가 미친 듯이 있다. 안 되겠다. 여기다가 지뢰 설치. 오케이 됐다. 지뢰 설치하고 가야겠다. 그래 본회의장으로 가겠어. 민주당 의원들 아야야 국회의원님들. 덤벼. 어유 나나나나나나. 어때? 여기다 놔라. 지뢰탄. 렉이 너무 심해. 좀 총탄. 아니 이게 뭐매. 여기 지뢰가 있구먼. 집에 아니야 여기 일하는데요. 지뢰가 있잖아. 아 지뢰. 난 집이라고 들렸단다. 야 어딨냐. 야 제가 못해 이거? 그거 터트리면은 제거 가능. 죽잖아. 아야 그 데미지 안 달려나 많이. 데미지 많이 안 달렸는데 벙칸 달렸는데. 야 일로와. 뭐야. 어이 와라. 내가 오 한 칸도 하는구나. 어디냐 새끼야. 어디니 친구야. 하나? 아 또 재미없게 근데 우리 식량이 뭐야? 나 식량이 없어. 야 식량 나도 없어. 지금 빨리 꺼내자. 필요 없는 거 아니야? 식량 없네. 피해복할 때 필요하지. 아이씨. 그럼 나 황금 사과 사도 되냐? 이건 해봐야. 야 황금 당근 사는 건 괜찮? 이렇게 황당 24세트. 예. 아유 진짜 황당이라고 쳐버렸어. 하긴 너 얼굴 황당하게 생겨갖고. 구구가가. 시작한다. 황금당. 서바이벌. 잠깐만. 간장 하나 먹으러 갈게요. 됐어. 구구가가. 지뢰 꺼져. 아 지뢰 때문에 뭐 내려가지 못하네. 술탄에 있어 여기? 뭘 술탄은 잘 모르겠어. 아씨. 시작? 시작이야? 시작됐어 이미.
익사해서도 죽겠는데. 야 잠깐 이거 나 죽으면 안 돼. 뭐야? 의도적인 게임 디자인에 뭐야 너 뭐? 지뢰 쓰지 마 진짜. 지뢰 읽어요. 왜? 데미지가 지금 겁나 미쳤어. 네가 피가 없던 거 아니야? 데미지가 아까 전에 한 번 맞았는데 그 데미지가 한 몇은 달았다니까. 나는 왜 이렇게 안 달지? 지를. 봐봐 나는 난 한 칸 반 다는데 이거. 너 뭔 지를 쓰는 거야? 뭐야? 야 좀비. 야 좀비랑 싸울 때야 지금? 무슨? 물속에서 써지네. 피가 없는 것 같아. 야 국회 뚫어. 꼼짝마 개헌문이다. 쌉추. 헌법재판소를 털려. 뭐야? 이 쌉추. 뭐 글이 써져 있는데? 파괴해. 쟤 보기도 싫어. 헌법이고 나발이고. 근데 몸이 느려진 거 같냐? 좀 느려요 이거. 뭐야? 됐어. 어디 있어? 뭐야 이거? 탄창 갈고? 야 일로 와. 어딨니? 보나마나 국회에 이게. 오늘 밤은 국회로. 근데 엔더맨은 총이 통해? 응? 엔더맨 총 통하? 원거리는 안 통한. 난 몰라. 총 이거 뭐야? 어딨지? 보인다. 차다. 보인다. 차 타고 가야겠다. 아야 에바야. 아니 근데 차에서 쏴지나 근데 이거. 아니 야 차 타고 가면 에바지. 차다. 일단 타볼래. 드라이브. 뭐야? 야 이거 차 못 타는데? 이거 봐봐. 아예 못 타. 이거 봐. 이거 어떻게 타? 심지어 뭐, 보이지도 않네. 웅크니까 보인다. 야야야. 뭐야? 내가 저격한 거구나. 근데 이게 어떻게 하네? 어떻게 해? 뭐야 나 차 안 타는구나. 차 타면 애초에 이렇게 돼서 못 타네. 차 못 타. 이거 차 못 타겠는데. 잠만. 밸런스 조절된다. 왜? 뭐야? 지뢰는 랜드마인? 뭐야? 야 이거 사람이 깨지는데 유리가? 진짜? 사람 그냥 몸 밀어도 막 유리가 깨짐. 아, 야 이거 주민 또 죽었다 폭탄에 의해서. 동아리 날려 그냥. 난 데미지 뭐야 어디로 쏘는 거예요? 어딨지? 야야야야야야야야 일로 와. 비켜라. 탄창 가려. 됐다 갈았다. 일로 와. 왜 이렇게 탄창 많아? 아니 탄창 왜 이렇게 많아? 근데 나는 왜 안 맞음? 왜? 난 맞지가 않아 애초에. 너 뭔 총이야? 저 종류별로 쏘는데. 그럼 저러면 어떡해? 저러면 더 안 좋은 거 아님? AK가 생각보다 뭐야? 방칸 달았다. 뭐야? 여기 있구나 이 새끼. 네더랄트가 약해 이거. 야 너 네더랄트 가봐서 갈아입겨. 야 이걸로 갈아껴. 이거 너무 네더랄트 약해 이제. 네더랄트가 방어를 못하네. 노잼. 아이고. 너 오늘 렉 걸리는 거 쉐이들 때문이다. 쟤는 빼면 안 돼? 진짜 빼면 안 돼? 그거 나갈래. 나가서 빼라. 그 재미없게 시리. 너가 저 하지마. 이건 아니요. 각이 왜 이렇게 각이야? 몰라. AK 좋은 거 같아. 쟤들 먼저부터 없앴어야 되는데. 너무 비교해서. 됐어. 이제 없어져. 나이스. 이제 무빙을 피할 수 있게. 오케이. 좋아. 지하다. 지하로 들어가자. 여기다가 오케이 지뢰 설치하고. 나 지뢰 쓰지 마. 데미지가 정신 나갔다니까. 난 뭐야. 잠깐만 뭐야.
뭐가 어떻게 되는 거야? 들어오지도 않아. 너 들어가졌는데? 아니 뭐야 이게 뭐야? 뭐야? 아 유리가 엄청 위험하네. 오우 쉣. 잡아. 잠깐만. 야 이거 야 이거 지하역은 더 위험한데 이거? 뭐야 나 어떻게 나가? 됐다. 지뢰를 버리자 나도 이제. 나라. 게임 재미없게 하지 마라. 그리고 점프. 난 네가 정말 싫어. 싫어해. 뭐야 여기 아니네. 자꾸 유리 깨지네. 쉣. 으아 뒤져. 크리퍼다. 야 크리퍼야. 터져. 안 터지네. 어디 아프지? 방칸 달아서 이러나. 이렇게 지뢰는 안 쓸게요. 왜 안 갈아줘? 됐다. 야. 어이. 뭐 하는 거지? 가으면 뭐겠지? 일단 위로 가자. 뭐야? 아니네? 뭐야 위로 못 가잖아. 쉣. 고립됐잖아. 잠깐만 나 여기서 섬에 고립됐어. 크리퍼다. 어이. 내가 크리퍼 죽여라. 야 크리퍼 네 방에 죽는데? 어이 어딨니? 있어. 그리고 있냐? 이놈이다. 오! 이놈 찍어. 한 칸만 날았어. 쫓아. 오, 잠깐만. 아유, 너 왜 이렇게 느려 이거? 거기서. 잠깐만. 이거 도망가야 돼. 냄새 난다. 말 진짜. 도로를 타자. 특수부대. 방패 내고도 생각 안 한다네. 어딨어 얘? 야 잠깐만 1인칭으로 해야겠다. 일단 이거 다 쓰고 가라. 야 갈대가 제일 약한데 왜 너는 왜 갈대 공격 안 하냐? 꼼짝마 헌법재판소. 야 신호기 내봐. 일로 와! 아씨 비겁하게 물속으로 도망가네. 여기 유치뽕하다. 지뢰 터졌다. 뭐야 나 어떻게 올라? 갇혔다. 야야야. 이거 좋댔다. 망했다. 잠깐만 이거 야 수영을 못해. 잠깐. 이거 어떻게 이거 잠깐만 수영을 못해. 애가 되면은 수영을 해야 되는데. 야, 꺼져. 오케이. 수영. 렉 걸려. 태양은 떴네. 구구가가. 됐다. 지뢰를 치우고. 야 일로 와. 이거는 못 쓰는 거야. 아니 빨리 해. 재미없어. 근데 이게 뭐야? 이게 정신이 없어. 탄창이 없으니까 그렇지. 탄창이 근데 이렇게 많은데? 여기 진짜 하나도 없다고? 또 같은 탄창이 없나 보지. 같은 탄창 여기는 다 썼는데? 없어.
몰라. 이 좀 좋지도 않은데 뭐. 재미 빨리 해 합시다. 아이 언제까지 저렇게 크리에이티브를 쓸 거예요. 역시 하남자들이 저 하남자들이 저렇게 쓰는 거지. 시작. 맨날 시작거려. 저 정도면야. 저 정도면 자기도 이제 슬슬 시작이라는 단어를 아이고 중단해야겠다. 이런 마음도 안 나. 이렇게 말하니까 되게 너무 나쁜 놈 같은데. 아니야. 나 그래도 양심은 있다고. 어우씨, 차 타는데 시야가 안 보여. 여기가 어디야? 오, 잠깐만, 이거 뭐야? 어디야? 국회가 보인다. 여기 숨어야겠다. 지뢰 뭐야 이거? 저기 있다. 저 녀석, 저기 있다. 잠깐만, 야, 바다라이트 꺼줘. 돌려 앞으로. 이 어디 갔니? 저기 있다. 일단 깨트리면서 일단 보복을 해주고 다 깨트려. 보인다. 보인다 보여. 보인다 보여. 보인다. 이게 뭐야? 야야야야야야. 아이씨. 죽어. 제발 죽어. 아니 왜 안 죽어 둘 다? 아니 잠깐만. 데미지 다는 건가? 아니 나안. 왜 니는 안 맞고 나는 맞냐? 나 방패 끼고 있잖아 지금. 니는 뭐야 방패 안 끼고 야 너는 왜? 야 방패 안 쓰면 안 돼? 방패 이거. 니는 웅크리지 않고 있잖아. 그러니까 방패가 안 써지지. 바보인가? 그리고 있었어? 응, 나 지금 웅크리고 있는데. 아니 누가 보라 서 있는 거 아니? 방금 누가 봐도 웅크리고 있는 거잖아. 서 있는데. 야, 서 있을 때. 웅크렸을 때. 잠깐만. 이거 내부를 달려볼래. 뭐야, 이벤트. 왜 댄스를 추냐, 야, 너. 오. 이제 안 되겠어. 뭘 돼요, 뭘. 여기서 잠깐만, 이거. 이런 사람이 지는 거다. 뭐야. 우리가 피신. 어디 가는 거야? 어디까지 가는 거예요? 질 터졌다. 들었다. 어딨어? 됐다. 달려. 우리 대한민국 달려. 헤헤이, 달려라. 방패 내구도가 너무 많이 나는데? 달려라. 어이. 그런데. 근데 이거 방패 내구도가 너무 안 달아 이거. 이거 와, 잠깐만. 쉣. 까불지 마. 오케이. 아니 근데 방패 내구도가 너무 안 달아 이거. 나 방패 지금 노란색이야 지금. 많이 닿는데 생각보다. 깜짝아. 왜? 됐어 거라. 누가 이기나 보자. 죽어라. 40분 전에 오케이. 죽어라. 으아! 탄천에 가면 된다. 여기서 빠른 도로로 가자. 야, 그거 뭔 총이야 그거? 야, 너 죽었어. 좀 죽어. 야, 던지기다. 에이다 대문. 안돼. 야 새끼야. 일로 와 친구야. What's up bro? Hey bro. 배틀로얄인데 거의. 에이다. 오, 나. 뭐야? 저 뭐야? 저쪽 뭐야? 애답이다. 쉣. 모자 내구도 상당 안 좋은데. 자,
저기 적외선이구나. 쓸데없네. 이거 더 안 좋은 거 아니야? 오 쉣. 뭔가 줄 알면 이 줄 알면 에 드라이브 오케이. 아 뭐야? 시아가 뭐야? 어디에요? 어디야? 이 어디야? 저기 있다. 저기 야, 나- 여기 있다. 여기 있다. 아, 임마 이 자식아. 개자식. 나이스 티백이. 와 너 최초로 죽였네. 난 많이 죽였는데. 얘 좀 튀어야겠다. 와. 이미 시간이 없겠어. 너에게 재정비란 없다. 저기 있다. 국회 밑으로 가겠다. 국회 지하철을 가겠다. 그럼 너 안 좋을 텐데 너. 아씨. 타냐 가려고? 야야야 어여여 일로와 친구야. 형제야. 다 깨트려. 루피 많이 나오는데. 됐다. 아유 겨우 죽였네. 복수를 했다. 티베깅 안 되겠다. 내가 착하니까 티베깅은 안 해줄게. 아이씨 숨을 쉬어야 되네. 뭐야 이거? 뭐 내가 어떻게 쏘는 거지? 일단 진짜 빤스 하네. 탄약 갈자 이거. 탄약 깔아야겠다. 으이 잠깐만. 됐다. 일로 와. 나 여기 있어. 아우 씨 재밌다. 잠깐만. 한 칸 날았다. 한 칸 날았다. 10발 남았는데. 왜 이렇게 세? 봐줄 거 없다. 방금 이제 꺼내기 없어. 뭐야 드라운드 꺼져. 드라운드 뭐야? 뭐야? 응? 네가 깐 지혜를 배웠구나. 되게 안 세네 근데 지네가. 생각보다 안 세. 조금밖에 안 돼. 어딨어? 우리 동네는 밤마다 울려 정상. 진짜 이거. 역시 찾은 보람이 있어. 1시간 동안 여기다. 영어 숙제하면서 찾은 보람이 있구만. 야야야 어딨니 친구야? 뭐야? 뭐 어디서? 여기 있다. 네 뒤에 있다. 아이가. 저쪽을 사. 저기 있네. 방패 이제 내고도 쓰지도 않을 텐데. 야 갑옷 내구도는 어떡하냐? 아이씨. 야 이거 모자 내구도가 지금 빨강색이어갖고 이거. 난다. 질깔. 있을 거 같아? 아씨. 뭐야 여기 있잖아. 권총을 써? 왜 약해 빠진 걸? 으아, 진짜. 이 몸이 죽어서 나라가 산다면 이슬같이 기꺼이 죽으리라. 황련단가 먹어주고. 애땀으로 쏜다. 그거 애답 아닌데. 애땀이야. 애답 아니잖아. 이거 애답은 조준해야 되는데. 아씨 내구도 안 다네 참. 작전상 후퇴. 나도 좀 발린다. 오씨, 지뢰 이거. 지뢰가 한 폭탄을 만들어놨구만.
방패를 쓰고 있어. 개 같은 거. 싹다 방사하네. 반사총도 아니고. 이게 오! 아, 안 되겠다. 오우, 쉣. 잠깐만. 좆됐다. 방패 깨졌다. 좆됐다. 좆됐구알. 잠깐만. 죽었어. 야, 자자, 그냥. 뭘 애나 모르겠다. 자자, 그냥. 오! 죽어. 왜 거리를 내? 잠깐만. 안 되겠다. 방법이 없어요. 제발 주민을 죽이지 마. 나이스. 좋아. 망했어 이거. 어떻게 이걸 어떻게 이겨? 나 방패가 아직 있지로. 야, 너 내구도 몇이냐? 뭐야 요즘 초록색이 연두색이. 아씨. 야, 아씨 거래하지 마. 가면 우리 주민들. 이 몸이 죽었어 나라가 산다면 아 이슬같이 기꺼이 죽으리라. 이 몸이 죽었어 나라가 산다면 아 이슬 까지 너는 발리리라. 살려줘! 살려주세요! 반칸 아씨, 탄창 없어. 나이스. 지금 꺼져. 탄창을 살려라. 방법이 없냐. 나이스 살았다. 흑교성이다. 오케이, 이걸로 막자. 이걸로 막아야겠다. 이거를 유리창에 설치해서 아예 못 오게 하자. 아까 전에 야야야야! 아이씨. 됐다. 아휴. 야, 구경하면 에바나. 잠깐만. 나 회복 좀 하자. 이거 도망갈 방법 없나? 구경하면 에바야 진짜. 이거 나무 깨서 가자. 도망가자! 도망가자! 아, 잘못이야. 잘못했어. 우리 형제였잖아. 형제요. 나는 니의 형이다. 소파에 앉아야지. 아우 힘들다. 작전 회의나 해볼까 나. 요요요요요 뭐야? 아이 참 소파에 앉아 있는데 야 쉬는 사람한테 예의가 없네 아주. 아 진짜. 됐다. 이 아파트는 내가 점령하겠다. 요인네. 야 근데 방패 없는 거 너무 내줬어. 야 너 내구도 말. 여기 있네. 여기 있네. 자존심 상해. 미안해. 아니 방패 때문에 그래. 난 진짜 잘해. 내구도 얼마나 잘하는데. 야 그럼 비겁한 년 써도 되죠? 그럼 걔 지뢰를 쓰도록 하지.
너가 이렇게 나왔어. 너가 애초에 처음부터 이렇게 안 나왔으면 나 지금 이 짓을 안 했을 텐데. 됐어. 자, 최우다. 이대로 죽을 순 없다. 오케이 소파에 한번 앉아볼까? 야, 풍경 좋다. 저 새끼. 개놈 자식. 개자식. 풍경 좋네. 풍경 좋고. 나 거기 좀 가야겠다. 일단 탄약 갈자. 아씨 여기 위에 있는데 얘. 깨트려서 가자 일단. 잔디 캐서. 아 자존심. 뭐 주민들 왜 공중부양하고 있어? 이거 봐봐. 이 자식. 뭐 어딨어 얘? 닫아. 오케이. 여기서 못 열게 돼 있지. 여기서 재정비나 해야겠다. 54분에 가야겠다. 잘못 들어서 뭐 할 건데? 이놈아! 닫아버리고. 오케이. 됐다. 잠깐만, 갇혔다. 여기 화장실에 있는데 얘. 안녕. 죽자꾸나. 뭐야? 이거는 냉장고에 있어. 죽어 임마. 냉장고에 숨었는데 베이비. 야 이제 슬슬 저 이제 방종하죠. 이제 슬슬 이제 끝냅시다. 도윤씨 협정합시다. 협상해요. 이거는 비겁한 짓이에요. 이거 나 이제 가야 돼요. 얘 버리고 왔네. 아 진짜. 어서 오세요. 아따 본격 좋네. 망할. 쉣. 뭐 애답 한번 좀 써볼까? 그 표정 있는데. 아유. 아 몰라. 그냥 갈겨. 아 너무 쉬운걸. 오케이 이제 노란색이. 아이씨. 아유. 야 이거 탄 가려. 오. 됐다. 와 미쳤다. 야 이제 가자. 이제 끝내자 이거. 이제 끝내자. 야 근데 이거 방패 없이 와. 일로 와. 안 되겠다. 이제 야 끝. 잠깐만. 끝. 재밌었다 그래도. 이거 진짜 재밌는데?